동물원에 간 타요 꼬마 버스 친구들이 동물원에 왔어요 타요는 코끼리가 가장 보고 싶었어요 아 차가워! 긴 코로 무릎붙네 로기는 사자의 갈기가 궁금했어요 동물의 왕 사자다! 로기가 사자 용내를 했어요 우와 정말 입이 크구나 커다랗게 벌린 하마의 입을 보고 라니는 눈이 휘둥그레졌어요 가니는 나무에서 재주를 부리는 원숭이에게 바나나를 주었어요 손으로 바나나를 까먹네 꼬마 버스 친구들이 아기 동물원 앞에 모두 모였어요 아기 동물들아 무럭무럭 자라라 다음에 또 만나자 안녕 스 colonialism 무서워 싱ря 도우 현나 sheep rabbit parrot zebra elephant monkey lion giraffe bear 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 다음 영상에서 만나요.